สวัสดีค่ะพ่อแม่พี่น้อง สวัสดีเอฟซีทุกท่านเนาะค่ะ กลับมาพบมาพ้อกับเจ๊ตาพารวยคือเก่าค่ะ ในทางช่องยูทูบ คลิปนี้เจ๊ตาก็จะวางแนวทางของลาวพัฒนาค่ะ ลาวพัฒนาเป็นของมื้อนี้วันพุธที่ 21 ค่ะ เอฟซี เห็นอยู่นี่ประวัติของเลขล็อกโฟกัสค่ะ ล็อกโฟกัสวันที่ 19 ที่ผ่านมาค่ะ ลาวออก 789 สามตัวบน 77 ล่างค่ะ ล็อกโฟกัสเข้าไปวิ่งรูดตัวเดียว สองตัวไม่มา จับคู่ไม่เข้าค่ะ สามตัวไม่เดิน มาไปเบิ่งประวัติเพิ่นจักหน่อยค่ะ 16 เพิ่นเข้าไป 41 อยู่ค่ะ ตัวเน้นตัวเจาะเต็มๆ เนาะ ล็อกโฟกัส เอาเบิ่งสามงวดดูพี่น้อง หลุดไปค่ะ ชัดเจน วันที่ 19 จับคู่บ่เข้า ก็ขอโทษขออภัยเอฟซีแทนล็อกโฟกัสเนาะค่ะ ครับ ขออภัยหลายๆ แทนล็อกโฟกัส แนวทางใหม่ของเพิ่นมาตามมื้อนี้ค่ะ เลขล็อกโฟกัส ตามต่อมื้อนี้ 2 ทุ่มครึ่งเป็นวันพุธเนาะค่ะ วันพุธที่ 21 วิ่งรูดค่ะ ล็อกโฟกัสให้มา 7 กับ 4 สองตัวสี่หาง 71 70 46 47 ค่ะ เบิ้ล 77 กับ 44 สามตัวค่ะ 746 471 446 ค่ะ วิ่งรูดเพิ่นรอง 7 เด่น 4 ค่ะ เน้น 70 กับ 46 สามตัวเน้นหางเดียวค่ะ สามตัวเน้นหางเดียว 746 แคปหน้าจอค่ะ ใครจะไปต่อกับเลขล็อกโฟกัสเนาะ กราบขอบคุณขอบคุณเลขล็อกโฟกัสหลายๆ ค่ะ ที่ให้แนวทางมาวางทางช่องของเจ๊ตา กราบขอบพระคุณเป็นอย่างสูงเนาะค่ะ แล้วก็เอฟซี ทั้งเอฟซีเก่า เอฟซีใหม่เนาะค่ะ ที่เข้ามาติดตามรับชมรับฟัง มากดไลค์กดแชร์ มาคอมเมนต์ เข้ามาเป็นกำลังใจให้เจ๊ตาในช่องน้อยๆ เนาะค่ะ กราบขอบพระคุณเป็นอย่างสูง เอาแคปหน้าจอแล้วมาไปต่อค่ะ เป็นของใคร คลิปนี้สามเซียนดังคือเก่าค่ะ สามเซียนดัง มีเลขล็อกโฟกัส เลขลับวงใน ไทยมักหวยค่ะ ไทยมักหวย มีสามเซียนดังค่ะ คลิปนี้เนาะ บ่หลายคน บ่หลายเซียน มาตามต่อค่ะ ไปต่อของเลขลับวงใน เลขลับวงในเพิ่นเข้าไปอยู่เด้อค่ะ 77 วันที่ 19 ที่ผ่านมาค่ะพี่น้อง เลขลับวงใน 19 ที่ผ่านมา ลาวออก 789 ค่ะ 789 ล่าง 77 เข้าไปวิ่งรูดหนึ่งตัว สี่หางนี่ไม่เข้า จับคู่บ่เข้าเนาะ มาเบิ้ลพี่น้อง เข้าอยู่เบิ้ล สองตัวล่าง 77 ค่ะ ของเพิ่นเข้าไป เลขลับวงในเนาะค่ะ เข้าไป 77 สายวิ่งสายรูด แล้วก็เอฟซีเนาะพี่น้อง มีไผจับ มีไผมอง มีไผแคปหน้าจอเพิ่นไว้เบิ่งบ่เนาะ เลขลับวงในนะคะ วันที่ 16 ค่ะ 16 ที่ผ่านมาวิ่งรูดเพิ่นเข้ากอดคอกันมา สองตัวบ่เดิน มาตามใหม่ไปต่อค่ะมื้อนี้ เอฟซีผู้ใดชอบผู้ใดมักแนวทางเดียวกัน แคปหน้าจอไปไว้พิจารณามื้อแลงค่ะ 2 ทุ่มครึ่ง ลาวพัฒนาออกเนาะค่ะ ไผจะลุ้นจะตามเลขลับวงใน เฮาก็มาไปต่อกับเพิ่น เอาที่เฮาชอบเนาะค่ะพี่น้อง เลขทุกตัวเอามาวางเพื่อเป็นแนวทาง โปรดใช้วิจารณญาณในการรับชมเป็นอย่างสูงค่ะ รับชมรับฟังเป็นเพียงแนวทางเนาะค่ะ มีเข้ามีหลุด หลุดไปก็กราบขอโทษขออภัย ถ้าแนวทางมาเดินจับคู่เข้าหลายๆ เซียนเนาะค่ะ ที่พี่น้องเข้ามารับชมรับฟัง มีเข้ามีหลุด เข้าไปก็ดีใจนำแล้วเนาะพี่น้อง คันมีไผได้เนาะ หลายๆ เซียนเพิ่นเบิ่งใส่กันเนาะ เอฟซีว่า ปรียบเทียบใส่กันแล้วเจ๊ตาว่าติ หลายเซียนว่าติ ผู้รักเดียวใจเดียวก็มีผู้ตาม ชอบของผู้ใดก็ตามของผู้นั้นล่ะค่ะ จัดไปเนาะ เฮาก็พิจารณาเอา เอาที่เฮาชอบเฮามัก ของเซียนใด มีเข้าดู อันเซียนใดเข้าดูกว่าหมู่ละเจ๊ตา เพิ่นก็เคยถามมาอยู่เด้พี่น้อง อันเข้าดูบ่ มาดีบ่ นี่เจ๊ตาก็ โอ้ย ตอบ อันจักจะตอบว่าจั่งใดเนาะพี่น้องเนาะ ก็มีเข้าติดต่อกันก็มีเนาะพี่น้อง สี่ห้างวดก็มี หลุดไป หลุดต่อกันก็มี แล้วก็มีการเว้น เข้างวดหนึ่ง แล้วก็หลุดงวดหนึ่ง มาเข้าอีก ต่ออีก แล้วก็หลุดอีก เป็นแบบนี้แม่นเนาะ เว้าคักเนาะเจ๊ตา เจ้าก็ได้เว้าตามซื่อพี่น้อง เนาะ เพิ่นก็ถามมา เอาที่เฮาชอบแหละพี่น้อง พิจารณาเอา เอาที่เฮามักว่า เอาของผู้นี้ล่ะ เอาตามลองเบิ่งสองสามงวด นี่งวดสองงวดสามงวดเนาะ พิจารณาเอา เลขลับวงในค่ะ ลับวงใน เอาไผแคปหน้าจอแล้วมา ไปเบิ่งบาดนี้พี่น้อง มาเบิ่งนำกันบาดนี้ วิ่งรูดค่ะ เพิ่นให้ 4 กับ 1 4 กับ 1 สองตัวค่ะ สี่หาง 41 40 14 17 เบิ้ลค่ะ 44 กับ 11 416 140 440 ค่ะ สามตัวสามหาง วิ่งรูด วิ่งรูดเพิ่นเด่น 4 ค่ะ เด่น 4 ตัวเดียว รอง 1 สองตัวค่ะ 40 กับ 16 สามตัวค่ะ 416 140 เพิ่นเน้นให้สองหางเด้อค่ะ เลขลับวงใน ไผจะตามต่อก็เตรียมแคปหน้าจอเนาะค่ะ กราบขอบบุญขอบคุณเลขลับวงในหลายๆ ค่ะ ที่ให้แนวทางมาวางทางช่องของเจ๊ตาเนาะ กราบขอบพระคุณเป็นอย่างสูงค่ะ เอามาไปต่อค่ะ ไทยมักหวย เอฟซีไทยมักหวย เตรียมแคปหน้าจอ เอาไปพิจารณามื้อแลง 2 ทุ่มครึ่ง ชอบก็จัด ขัดก็ผ่านเนาะ เบิ่งแนวทางใหม่ว่าเข้าตาบ่พี่น้อง เข้าตาเอฟซีบ่ เป็นตาแคปไว้ลุ้นบ่ งามบ่พี่น้อง เอามาเบิ่งประวัติก่อนค่ะ เบิ่งประวัติก่อน 789 สามตัวบนค่ะ 77 ล่าง วันที่ 19 ที่ผ่านมาค่ะพี่น้อง ของเพิ่นเข้าไป 8 ตัวเดียว วิ่งบนตัวเดียวเนาะ เพิ่นเข้าไป สองตัวไม่มา จับคู่ไม่เดินเนาะค่ะ เบิ้ลสามตัว หลุดไป สองเบิ้ล แล้วก็สามตัวเนาะค่ะ หลุดไป เอาวิ่งรูด สายวิ่งสายรูดของเพิ่นยังบ่ทันหลุดเด้อค่ะพี่น้อง มาอีกอยู่ค่ะ สองงวดติด สายวิ่งสายรูดเนาะ เบิ่งใส่กันพิจารณาเอาค่ะ ว่าเฮาชอบของไผ ผู้ใดอยู่ในใจผู้ใด พิจารณาไปเรื่อยๆ ล่ะ หลายเซียนเปรียบเทียบใส่กันเนาะพี่น้องเนาะ แล้วก็ความมั่นใจเนาะ ความมั่นใจก็เบิ่งประวัติ งวดสองงวดสามงวดเนาะค่ะ แล้วก็แน่ใส่กันให้เพิ่นเบิ่ง เอฟซีไทยมักหวยมาแล้วค่ะ ไปต่อ วิ่งรูดค่ะ 9 กับ 4 สองตัว สี่หาง 93 92 41 40 เบิ้ล 99 กับ 44 ค่ะ 940 441 493 ค่ะ สามตัว สามหาง วิ่งรูดค่ะ เพิ่นเด่นท่อกัน ทั้ง 9 ทั้ง 4 ค่ะ วงกลมให้ท่อกันเด้อค่ะ ไทยมักหวย 93 กับ 41 ค่ะ เพิ่นเน้นให้สองตัวสองหาง สามตัวค่ะ หนึ่งหาง เพิ่นเน้น 940 ค่ะ แคปหน้าจอ ไผจะไปต่อกับไทยมักหวย กราบขอบบุญขอบคุณไทยมักหวยหลายๆ ค่ะ ที่ให้แนวทางมาวางทางช่องอยู่ตลอดเนาะ บ่ว่าจะเข้าจะหลุดเพิ่นก็ให้แนวทางมาตลอดค่ะ ชอบทานแนวทางเดียวกันเนาะ คำนวณหวย คำนวณเลข ชอบทางเดียวกันก็มาค่ะ พิจารณา เอฟซี ถ้าชอบเนาะ คลิปนี้ขอให้พี่น้องโชคดีมื้อแลงกับลาวพัฒนาค่ะ ให้โชคดีกันทุกคน 2 ทุ่มครึ่ง มื้อนี้ขอให้มีความสุข ขอให้สุขภาพร่างกายแข็งแรงค่ะพี่น้อง สุขภาพมาก่อนค่ะ ให้แข็งแรงกันทุกคน เดินทางไปไสก็ขอให้ปลอดภัยค่ะ เดินทางไปขอให้มีโชค กลับมาขอให้มีชัย คลิปหน้าพ้อกันใหม่ค่ะ คลิปนี้ก็สวัสดีค่ะ